Huijak koktwmani bisingtwi kokti salo Notun Nogorni Himangshu Bhumikni phalnogo naitugwi manjakha 110 bottle phatar hasteni chuwak tei 60 litre haswkni chuwak. Paithago khoroksni chuwak nwngnairokno romkha Agartala West thanani police. Phainai 2023 Bidhan Sabha chongmarino bwskango tonwi salbrumno kephek manwi chanai tei phalnairokno romnani bagwi habao ongkhorjak sodor bwkhaksini joto thanani police. Abo hai kheno kokti salo huijak koktwmani bisingtwi Notun Nogorni Himangshu Bhumikni phalnogo naitugwi manjakha 110 bottle phatar hasteni chuwak tei 60 litre haswkni chuwak. Patimungo khoroksni chuwak nwngnairokno romkha Agartala West thanani police. Phiyaba police no nukkheno phalnokni kharwi thangkha chuwak baniya khlainai Himangshu Bhumik. NDPS Act kerongo nokphang Himangshu Bhumikni mungwi, NDPS Act kerongo nokphang Himangshu Bhumikni mungwi FIR naharwi bono romnani bagwi habao ongkhorjak police hwnwi sakha Sodor SDPO Ajay Kumar Das. আপনাদের যে রিকভারিটা কিভাবে কি ডিল করছেন? নমস্কার, আজকে পশ্চিম থানার ওসি সাহেব ইন্সপেক্টর জয়ন্ত কুমার দেব, second OC inspector Ishrat আলম জামাতিয়া, এনারা টিম নিয়ে একটা, আর সাব ইন্সপেক্টর জীবন দাস পশ্চিম থানা, একটা টিম নিয়ে আজকে নতুন বাজার, যে নতুন নগর বাজার যে আছে, ওখানে রেড করেছে। রেডের মধ্যে হিমাংশু ভৌমিক, ওনার বাড়ি নতুন নগর বাজার, ওনার দোকান থেকে বেআইনিভাবে মজুদ প্রচুর পরিমাণে অ্যারাউন্ড 110 বটল ইংলিশ মদ আর 60 litres country liquor Bangla মদ উদ্ধার করেছে। সঙ্গে এই সাতজন যারা ওখানে ইলিগালভাবে মদ্যপান করছিল, তাদেরও অ্যারেস্ট করা হয়েছে। তো আপনারা যেরকম জানেন যে গভর্নমেন্ট অফ ত্রিপুরার যে পলিসি আছে জিরো টলারেন্স নেশা নিয়ে, তো নেশার বিরোধী অভিযান এই আমাদের সদর সাব ডিভিশন দু থানাতেই এস্টাবলিশ চলছে। এর মধ্যেই ওসি সাহেব নিজে পার্সোনালি এই রেডটা কন্ডাক্ট করেছে আর এতটা সিজ করতে পেরেছে। এটা চলতে থাকবে। এখন অনেকটা কন্ট্রোলে এসেছে, তাও যে দেখছেন, তাও কোনো না কোনো জায়গায় আছে। তো আজকে এই নতুন নগর বাজারটাতে ভালোভাবে, মানে, কম্প্রিহেন্সিভলি সার্চ করা হয়েছে। তো আমরা এই যার হিমাংশু ভৌমিক, যার পাওয়া গেছে, তার বিরুদ্ধে আমরা প্রসিকিউশন রিপোর্ট পাঠাবো কোর্টের মধ্যে। তো এইটা এরকমই চলতে থাকবে রেগুলার বেসিসে। আর আমরা এই থেকে ওয়ার্নিং দিচ্ছি, লাস্ট ওয়ার্নিং, যে যারা এরকম কোনো অসাধু ব্যবসাতে আছে, এখনও শুধরে যান, না তো যে strictest possible action আছে, আমরা আইনের মধ্যে যেখানে যেখানে যা যা অ্যাকশন নেওয়া যায়, আমরা স্ট্রিক্টলি নিব। তো আমরা চাই না যে কেউ লিগ্যাল হ্যাসেলে পড়ুক। তার জন্য আরেকটা লাস্ট ওয়ার্নিং হিসেবে দেবো যে আমরা কাউকেই ছাড়বো না, কোনো ছাড় নেই এর মধ্যে। গভর্নমেন্টের পলিসি একদম ক্লিয়ার যে নেশা মুক্ত করতেই হবে ত্রিপুরাকে, আর সেম পলিসিতে ত্রিপুরা পুলিশ চলছে। আর স্পেশালি পূর্ব আর পশ্চিম থানা একদম বোথ the ওসিস এর মধ্যে একদম লেগে পড়ে আছে। তো আশা করি আমাদের যে শহরের যে পরিবেশটা আছে, ভালো হবে। আর যারা এইসব অসাধু কাজে আছে, তারা অন্য ব্যবসায় যুক্ত হবে। Thank you. কত হবে বাজার মূল্য? বাজার মূল্য 60,000-এর মতন আনুমানিক। মালিক যিনি, ওনাকে কি আটক করে? না, মালিক পালিয়ে গেছে, বাট আমরা প্রসিকিউশন রিপোর্ট দেবো আর আমরা সাবসিকুয়েন্টলি রেড করবো, ওনাকে অ্যারেস্ট করবো।